ওই হুনছাইন, তুই কুন সাহসে আমার বইনরে বিয়ার মাত দিলে? তোর তো সাহস কম নায়, আমার বইনরে বিয়ার মাত দিলে। আস্তা গাঁওর মাঝে সুন্দর ফুড়ি অইলো তাই। কত বালা বালা ফুয়াইন্তে, কত বালা বালা জাগা থাকি বিয়ার মাত আয়। আমি হঠাৎ বিয়া দিয়ার না। আর তুই লেংড়া বেটা বেটা আমার বইনরে বিয়ার মাত দিলাইলে। লাঠি ছাড়া উবাইতে পারস নি? লাঠি যদি নড়াইলে এটি যাইতে পারবি নি কতখান? এর বাদে না আছে রুজি। মানষে ওবায় 10-5 টেকা আদুল্লে বেটা খানি নিয়া খাইতে। তুই কিলা চিন্তা করলে তোর লগে আমার বইন বিয়া দিলাইমু? ইতা চিন্তা লইয়া যদি আরেক দিন আটাআটি করস আর মাতামাতি করস, তে বাইচ্চা খবর কিন্তু বালা অইতো নায়। যা। তুমি তো প্রায় সময় রাইবারি উবারি করো, আমারে এখান বিয়ার মাত মাতিয়া দেও না। খানো মাতিয়া দিতাম? অউ যেন শীতলি পাড়ার যেন ইফজাল আর হামিদ, তারার বইন ওগু আমার খাটিছে, অনো তুমি মাত অখান মাতো না। মাটিত থাকি আসমানো উঠার স্বপ্ন দেখরে নি? তারার বইন ওগু কত সুন্দর জানোস নি, ফরির লেখাইন বইন। আস্তা এলাকার কত মানষে এগু ইন্তা করি পাগল। আমি এগুর মাত লইয়া কতখান মাত লইয়া গিয়া আরছি, তারা দেওয়াত রাজি অইন না। আর তুই লেংড়া বেটা, তোর লগে দিলাইবা নি? বালা করি বেটা আটতে পারস না। ইস রে বা, আমি তো আর হিজাতর লেংড়া নায়, আটতে তুড়া বাড়ি মারে। আর তুমি কিতা অখান অনো হনো কই দিতায় নি? ইখান আর কইও না, ঘুরিলিও ইখান। ইখান কিমান ঘুরিলিলাম আমি, কইলাম না। তুই বিয়ার দিন যে কবুল কওয়াত যাইতে, তুই যাওয়ার সময় তো মানষে দেখিলিবা না নি লেংড়া দামান বেটা। ওই দিন আমি কিছু কষ্ট করি সিধা অইয়া আটিলিমু, আর যদি পারি না, তে গাড়ি ব্যবহার করমু, আটিতাম নায়। যতখান যাই গাড়িয়ে যাইমু। যত তোর লেংড়ামি ঘুরিলা, এরপরেও তারা তোর লগে দিতা নায়। তোর রুজি রোজগার আছে নি? রুজি রোজগার নাই কিলা? আমার কাপড়র দোকান আছে, দেখছো না নি? ওই, ও কাপড়র দোকান তুমার আছে। আস্তা দিন দোকান খুলিয়া বও, মানষে গু আয় না লুঙ্গি এখান নেওয়ার লাগিয়া। হায় রে হায়, ইতা দি কিতা করতা? তারা যেদিন আমারে দেখাত আইবা, এদিনকু আমি মানুষ কাস্টমারর ভিড় লাগাই দিমু। কিলা ভিড় লাগাই দিবা? আমার লগরও তারে, তারারে কইমু, তুমরা ওদিন আইও খালি, আইয়া খালি কাপড়গুন নিও, বাদে বিয়ালে আনি আমার বাড়িত দিলাইবা ফিরিয়া। আমার পকেটর টেকা তারারে কিছু দিয়া লাইন করি রাখি দিমু হাবুলিরে। যেদিন তারা দেখাত আইবা, আইয়া দেখবা মানুষ আর মানুষ, কাস্টমার আর কাস্টমার। আকল তো বালা লাগারে, মাতিয়া কামিয়াব অইমু নি? তুমি খালি সুন্দর করি মাতো, দেখবা এমনেউ অইবো। আর তুমার খরচপাতি যেতা লাগে, ইবাদু টেনশন করিও না, যেতা লাগে আমি দিয়া দিমু, খালি ওগু লাইন করি দেও। তে মাত লইয়া আমি যাইমু একবার। যাও। গরু ইগু এখন লইলা এখানে, খেত কৃষির দিন এখন, জমিনো ঘাস উস নাই, তুমি ইগু লইয়া খাওয়াইবায় কিলা? মেহনত করতে পারবায় নি? ঘাস উরা এখান রাখিলিমু, আর মানুষ এগু রাখছি, ঘাস উরা নিয়া দিবো, দুধ এক ফুটা বেশ করি দিবো, জার্সি গাই আছে। এর বাদেও রে বা, তুমি যাওগি দোকানো, ইতা নিজে না থাকলে অয় না। দুধ নু 8-10 লিটার দিবো। ওয়ালাইকুম সালাম। ইতা রে বা? ব্যাপার অইছে, তুরা আপনার বইনর বিয়ার মাতে আইছি। তে আও, ঘরোদি বইয়া মাতিমু। জি না, অনো উবাত মাতিলাই। আমার গেছে খুব বালা দামান্দ এখন আছইন, বুঝছইন নি? দেখতে হুনতেও সুন্দর, আর খানদানও খুব বালা। বাজারো কাপড়র দোকান আছে। আপনাইনতর বইনর লগে খুব মিলবো আরি। আপনাইনতে দিবা নি ইনো কইন চাইন? বাড়ি কানো? কার কিতা? দোকান কুন জাগাত? বাড়ি ঘর নাই, আমি আটাইয়া নিয়া দেখাইয়া লইয়া আইমু। আর দোকান অইলো গিয়া অউ আমরার যে বাড়িগ্রাম, বাড়িগ্রাম বাজারো দোকান। বেটার দোকানো তুমারে আমি লইয়া যাইমু দরকার অইতে। গিয়া আগলা থাকি দেখবায়, বেটারেও দেখিলিবায়, দোকানর বেচাবিকিও দেখিলিবায়। কাস্টমার ছাড়ইন না, সব সময় কাস্টমার থাকইন, দোকানো ভর্তি। অলা সেল দোকানো, বুঝছইন নি? আপনাইনতর বইনগু দিলে ফায়দা অইবো। আগে খবর লও, দোকান বাড়া না নিজর? দোকান বাড়া না নিজর, ইখান আমি পুরা জানি না। তবে ইতা দি কিতা করতা? দোকানো তো সেল যেগু অয় আরে, তা বাড়া ছাড়া দিয়া ইতা বউত টেকা লাভ আছে মাসো। ঠিক আছে, অইবো, দোকানর অ্যাড্রেস ওগু দিয়া যাইন। আর আমরাও খবর লইমু, দরকার পড়লে দোকানো গিয়া দেখমু বেচাবিকি কিলা অয়, কায় কারবার ঠিক আছে নি, অইলে আপনারে আমরা জানাইমু। কারবার থাকিয়া মানুষ ওগুর কায় খাছলত বালা নি, ওতা দেখা লাগবো। নমাজ উমাজ পড়ে নি, সব ঠিক আছে নি, ওতা খবর লওয়া লাগবো। মানুষ এগু খুব বালা, ইলা মানুষ এগু পাওয়া ইম্পসিবল, পাইতা না আপনাইন তুকাইয়া। আপনাইনতে খবর আতো লইবা, আরে আমি কইয়া দিমু কুন জাগাত কিতা যাইতা, খবর আতো লইয়া আমারে জানাইবা, বুঝছইন নি? ঠিক আছে, অইবো। অইবো। এরে, কিতা কররায় ইতা? আইল খাসা দিতে অইতো না, আস্তা আইল কাটিয়া তুমার জমিনর লগে লাগাইয়া আরছো। আইল এগু বেকা অইগেছে বেটা, ওগু সুজা করিয়ার, এগু ঠেলিয়ার না। তুমার খালি ডেইলি ডেইলি সুজা করতে লাগে নি? আর সুজা করতে করতে নু আমার জমিনর এক আত হারাইয়া আরছো। জমিনর কাগজ বার করলে দেখা যাইবো মাফ দিয়া জমিন এক আত হুরু অইয়া আরছে। বুড়া অইয়া হারছো, খাসত বদিতে হারছো না, এক পাও কবরো আর এক পাও ফারো। আখতা কুনদিনও মরি যিবায়, মরার লগে ডর নাই নি? আচ্ছা রে বা যা, তোর আইল ঠেলিয়ার না, কুদাল তুড়াই দি সিদ্ধি অই যায়, তে আমি কিতা করতাম? ওবা হরিয়া আছে দাও, আইল 1 ইঞ্চি আমার ডুলে না জানি, আনাইলে খুব অসুবিধা অইবো, মাইর করমু লাগে। জি, কইয়ার আপনে খবর লইছলা নি? খবর লইছি, যেবায়ও খবর লইছি, বালা। মাতখান আগেদি আগুয়াও, আর বাকিটা আল্লার হাওলা। তে তো আর বেশ লেট করিয়া লাভ নাই, মাতখান আগেদি আগুয়াইয়া দেখা দেখি শেষ করিয়া আর বিয়ার ডেট ফালাই দেই, বুঝছইন নি? আর ইতা বেশ খবর খবর লওয়াত যাইবা না, ইতা মানষরে যদি কওয়া যায়, তে মানষে বাড়ি মারি দেইন, মানষে মানুষ বালা দেখতো পারে না আইজকাইল। অয়, ই মাতো ঠিক আছে, আর বেশ লেট করিয়া লাভ নাই, মাতখান আগুয়াও। জি আচ্ছা। অইবো। ও আব্বা, আব্বা, ও ভাইয়া। কিতা অইছে? আও ভাইয়া, অনো উফরে আও। ইতা করো কিতার লাগি তুমি? অনো বও, অনো বও। কিতা করলাম? বও, হেরান অইছো, বও। তুমি ইতা কিতার লাগি করো, কও চাইন? মানষর আইলতা কিতার লাগি ঠেলো তুমি? আইল ঠেলা ইতা বালা কাম না, ইতা মানষে খারাপ পাইন। তুমি সারা জিন্দেগানি মানষর আইল ঠেলিলায়। তুমারে মানষে কত খারাপ পাইন, আমারে কত বিচার দিলা তুমার কারণে মানষে। ইতা বাদ দেও না। ইগু আমরার আইল নায়, আমরার আইল কাটিয়া আরেক বেটার জাগাত তুমি গিয়া হারছো। ইতা বাদ দেও না আব্বা, ইতা গুনার কাম। তুমি আল্লার গেছে আটকি যিবায় তো। কিতা করতাম? ইতা পুন্না খাছলত, বদলিতে পারিয়ার না। চেষ্টা করতে কম করিয়ার নি, কিন্তু কুদাল টানিয়া ইমুকে আনতে পারি না। হউ যায়গি বেটার ন। তুমি আইল কাছা দিও না, বিকালে আইয়া আমি আইল কাছা দিমু। তুমি জমিনর মাঝখানর কুনু কাম অতা করি দিও। আর হউ তো ই সাইড আমরার নানি, অউ পুরা সাইড তুমি খালি কাটিও। অউ সাইড পথ আমরার নানি, ই সাইড তুমি কাটিও। মাঝখান তুমি করিও, আর ই যে দুই সাইড আছে নানি, অউ সাইড আর হউ সাইড আমি করিমু। বিকালে আইয়া আমি করিলিমু, ঠিক আছে? অইবো তো? আচ্ছা, অইবো। তুই কানো যাইতে যা, আমি আইয়ার, তুড়াও কুনাখন রইছে, অখান শেষ করি আইয়ার। আচ্ছা, ঠিক আছে। হা রে বা কুদাল, কিতার লাগি যে টানিয়া ই সাইডে রাখতে পারি না। মরি যিমু মনো কয়, ই খাছলত বদলিতে পারতাম না। হা রে বাবা, তুমি পারতায় না তুমারে বদলাইতে। আমিও কিচ্ছু করা লাগবো, জমিন অখান লওয়ার ব্যবস্থা করা লাগবো। কিতা বা দামান বেটা, বিয়ার তৈয়ারি কিলা চলের? চলের, বালাউ চলের, খরচ টরচ বাক্কা আটাইলিছি, কিছু রইছে, ইতা আইজকু রাত্রে করিলিবা খরচ। বালা কথা, খরচ আটাইলিছো, কিন্তু আমি এখান জিনিস চিন্তা করিয়ার, তুমি কাইল যাইতায় তো কবুল কওয়াত মসজিদো, তুমি মসজিদো হামাইতায় কিলা? গাড়ি কিমান গেলা গিয়া মসজিদর বারিন্দা পর্যন্ত, গাড়ি থাকি লামিয়া তো তুমি সফ পর্যন্ত আটিয়া যাওয়া লাগবো না নি? সফ পর্যন্ত আটিয়া যাওয়ার সময় তুমি অলা আটা লাগাই দেও এক্কা এক্কা ইয়া, মানষে বুঝিলিবা দামান বেটা লেংড়া। আমি অউখান লইয়া বাক্কা চিন্তাত আছলাম। চিন্তা করতে করতে কাইলকু রাইতকু আমি একটা বুদ্ধি বার করছি। কিতা বুদ্ধি? বুদ্ধিটা অইলো গিয়া, তুমি অখন কইনার বাড়ি ফোন মারবায়, ফোন মারিয়া কইবায় যে দামান বেটায় বাইক এক্সিডেন্ট করিয়া পাওত তুড়া দুখ পাইলিছইন, তাইন তাইন বিয়ার ডেট অখান ডুলাইতা। জিনিসপত্র তো ঘরে সব লওয়া অইগেছে, খালি অউ ফার্নিচারর দোকানো টাইমে গাড়ি অখান নেবাইও অনো। আর লেট করিও না, কাজিরে লইয়া তুমি দরকার অয় আগে যাইও গিয়া। আমি আধা ঘন্টা আগে যাইমু গিয়া। এবারে ফোন করে। হ্যালো। কইয়ার একটা অঘটন ঘটি গেছে। কিতা অঘটন ঘটিছে? মাত অইছে গিয়া, অউ আমরার দামান বেটায় গত কালকে অনো বাইক এক্সিডেন্ট করিয়া পাওত তুড়া দুখ পাইলিছইন, অনো পাওর তলে অনো কতখান কাটি গেছে, বুঝছইন নি? জি অয়, অসিধা অইয়া আটিতা পাররা না, অউ না পারার কারণে অখন তাইন চাইতরা অউ ডেট খান তুড়া বদলাইতা আরি। ডেট বদলাইলে পরে 2-3 দিন বাদে পাও খান সুস্থ অইগেলে বিয়া ঠিক করলা। এখন বিয়ার ডেট আমরা কিলা ডুলাইমু? কুটুম কেশর সব আইগেছইন ঘরে আমরার বাড়িত, আর সবরে ফোন করিয়াও কইছি কাইল বিয়া, আইজ ইনো কিলা ডেট ডুলাইমু? দেখউক্কা তুড়া কষ্ট করি যদি ডেট বদলানি যায়, তে সুবিধা অইলো অনে, দামান বেটাও যাইতে কষ্ট অইবো, অতখান জাগা কিলা বা যাইতা, লেংড়াইয়া আটিতে একটা শরম শরম লাগবো না নি? ইনো আর শরম কিতা লাগতো, ইগু তো এক্সিডেন্ট। কইবা তুড়া কষ্ট করিয়া আইযিতা মসজিদো। আমরা সবরে কইলিমু, এক্সিডেন্ট অইগেছে, এক্সিডেন্ট তো কইয়া অয় না। আচ্ছা অইবো আরি, আপনে তো মানতরা না, তে আর কিতা করবা, থাকউক্কা ডেট জাগাত। আর কষ্ট মষ্ট করিয়া আইবা আরি, আপনে তো বেশ আটাইবা না। জি অয়। তে আর রাখি আল্লার হাওলা, আসসালামু আলাইকুম। কাইল মসজিদো দেখা অইবো। দেখছইন নি, বুদ্ধি কামো লাগি গেছে। তোর মাথাত বুদ্ধি আছে, আর যেছাতা অউক, বুদ্ধি খাটাইয়া পরিবার চালাইয়া লইয়া যাইবে গিয়া। অইবো, তুমি খালি কাইলকে টাইমে বার অইও। অইবো। আচ্ছা, যাই তে এখন। এমন এক সময়ত এক্সিডেন্ট খান্তা অইলো, আর অওয়ার সময় পাইলো না। আর আফসোস করিয়া লাভ নাই, যেখান অওয়ার অইগেছে। ও বা, আইল কানো? কাইল অত বড় আইল থইয়া গেলাম, আর আইজ আস্তা আইল কাটিয়া বন্দর লগে মিলাইলিছো। চিল্লাইস না, ইনো আমার দুষ নায়। টেটকার আলারে কইছলাম জমিন অখান ছইয়া দিতো, ভুলবশত হারাই দিছে তোর আইল। আমি দিয়া দিমু, আমার চিন আছে। কিতা তুমার চিন আছে? আইলর নাম নিশানও নাই। আর তুমি কিলা চিন পাহরিলিবায়? তুই বিলকুল চিন্তা করিস না, আমি কুটি মারিয়া থইছি, আইল দিয়া দিমু এমনেউ। কিতা দিবায় আইল তুমি? আইল থাকা অবস্থায় তুমি আইল ঠেলো, আর এখন তুমি দিয়া দিলাইবা। বাবা, তোরা চিল্লাইও না। আইল এগু থাকা না থাকা সমান, ইনো আইলর কুনু দরকারও নাই। দরকার নাই কিতা মারাস? দুই মালিকর দুই জমিন, মাঝখানো কিতা আলির দরকার নাই নি? তুমি মনে হয় জানো না, তুমার জমিন ইখান তুমার আব্বার গেছ থাকি আমি লইলিছি। লইলিছি? ও, তুমি গিয়া জিকার করো তুমার আব্বারে, যাও। আমি জিকার করি আর গিয়া। কিতা রে? জমিন ইখান লইলিছত আর আমারে কইলে না? তুমারে না কইয়া লইছি, তুমার অভ্যাস ঠিক করার লাগি আমি। জমিন ইখানও আমরার, হিখানও আমরার। ও তুমার ইচ্ছা মতো আইল দিও। মনো অয় হখান হুরু করতায়, আইল হবায় হরাইও। অখান হুরু করতায়, আইল অবায় হরাইও। লাগে তিনটা আইল দিও, তিনখান জমিন আইল দিও, ও দুই কিয়ার দিও। কিন্তু আব্বা, একটা জিনিস খেয়াল রাখবায়, অউ যেখান নানি জাগা, ইখান তো আমরার নায়। না। ফুয়ারি অকাত অইছে না ইখান লওয়া। যুদি অকাত অয়, তুমার হখান আমি লইয়া দিমু, হনো আইল দিবায়। আপাতত খালি অনো আইল দেও। কিন্তু ইনো যে আইল দিবায়, কাটিবায়, বাড়াইবায়, কমাইবায়, কুনু অইতো নায়। কারণ ইখান আমরার। ও খালি কন্টিনিউ খালি আইল দেও। দরকার অয় আমি আইল দিমু, তুমি এ কাটিও। আমি আবার আইল দিমু, তুমি কাটিও। তুমার অভ্যাস অগু জারি থাকলো, আর গুনা অইলো না। কিন্তু আব্বা, চেষ্টা করিও অউ কামটা বাদ দিবার, কামটা বালা নায়। যেদিন আইয়া আমি দেখমু যে আমি আইল দিয়া গেছি, তুমি কাটছো না, আমি এদিন কইমু আমার আব্বা বদলি গেছইন। ই খুশিয়ে আমি শিন্নি এখান করমু। আর আব্বা, খেয়াল রাখিও, হি আইলো তার দিও না। চিন্তা করিস না, চিন্তা করিস না। ই দুইও জমিন তো আমরার অই গেছে নানি এখন। অউ আমার খেলা আমি অনো খেলাইমু। আর খেলাই খেলাইয়া একদিন খেলা ছাড়ি দিমু। ঠিক আছে। হ্যালো, ওয়ালাইকুম সালাম। না বালা, কস না কিতা অইছে? হে? হাছাউ কস নি? তে তো মনে অয় রায়বারে দুকাত লাইছে। আচ্ছা, ফোন রাখ। ও বড় ভাইসাব, ও বড় ভাইসাব, ও ভাই, ও। কিতা অইছে? রায়বারে কি মনে অয় আমরারে দুকা দিলাইছে। রিনায় এখন আমারে ফোন করছে, ফোন করিয়া কর দামান্দিগু লেংড়া। লেংড়া? রায়বারে কইলো নু ইগু বাইক অ্যাক্সিডেন্ট করিয়া পাওত দুখ পাইছে। কিওর বাইক অ্যাক্সিডেন্ট, কিওর কিতা? ইগু হাছার লগর লেংড়া। তুমি বালা করি খবর লইছো না নি? আমি তো খবর লইলাম। তে আর এখন লেংড়া কেনে? ও ভাই, আও, রায়বারর গেছে যাই। ও বা, আমি লেংড়া বেটা অইলাম করি কিতা, আল্লায় ফুড়ি একটা মিলাইয়া রাখছইন না নি আমার লগে? তুমারে অতদিন থাকি কইতে কইতে এগু ফুড়ি মিলাইয়া দিতায় পারতায় না আমারে। তুকাইয়ার, আল্লায় মিলাইয়া রাখছইন তুমার লাগি এগু, কিন্তু এগু তুকাইয়া বার করতে আমার কষ্ট অর। ও বা, তুমি আমরারে দুকা দিলায় কিতার লগে? কিতার লাগি আমরার লগে দুকাদারি করলায়? কিতা করছি রে বো? তুমি তো কইলা অ্যাক্সিডেন্ট করিয়া ইতা অইছে। কিতা অইছে? ইগু তো পুরা লেংড়া। মিছা মাতিলায় কি? ইখান রে বা আমার দুষ নায়। দামান বেটায় আমারে ধোকা দিলাইছে। আমি আগে খবর লইছি, কিন্তু ই খবর ইখান পাইছি না, হে ঘুরিয়ে রাখিলিছে। আর বিয়ার বাদে আমি মাতে মাতে খবর ইখান পাইছি, বুঝছো নি? এখন তো আর কিচ্ছু করার নাই, বিয়া অইগেছে। কিতা কও কিচ্ছু করার নাই? আমরার বইন আমরা লইয়া আইতাম, আর যা ক্ষতি অইছে সব তুমি দিবায়। মাথা গরম করিও না, মাথা গরম করা তুমার জন্য লস অইবো। করায় যে বইন লইয়া আইতায়, একবার বিয়া অইয়া আরছে, এখন যদি এগু আনো আবার, তে আরেকবার বিয়া দেওয়ার সময় বালা জাগাত বিয়া দিতায় পারতায় নায়। ফুড়িন্তর জিন্দেগি ইটা বউত কিমতি এক জিন্দেগি। আমরা ফুয়াইন্তর কিতা অয়, একবার যদি বিয়া করে, তে আরেকবার আবিয়াতি ফুড়ি এগু বিয়া করতো পারে। কিন্তু ফুড়িন্তর একবার বিয়া অইয়া ছাড়াইয়া আনলে, আরেকবার আবিয়াতি বেটা এগুর লগে বিয়া দেওয়া বউত কঠিন অইয়া দাঁড়ায়। এরপরে বালা জাগাত তুমি বিয়া দিতায় পারতায় নায়। বিয়া দেওয়ার সময় আইব আলা জাগা এখান চাইয়া বিয়া দেওয়া লাগবো। হগুরও কুনু আইব থাকতো, হুরুতা মুরুতা আলা ঘর এখানো বিয়া দেওয়া লাগবো। কাম কাজ আলা ঘর এখানো বিয়া দেওয়া লাগবো। আর নাইলে ছয় বইন, এক ভাই অলা ঘর এখানো বিয়া দেওয়া লাগবো। নানান ঝামেলা আলা ঘরো বিয়া দিয়া তুমার বইনগুরে জামাইর তুমার ছায়ার তলে নিয়া দেওয়া লাগবো। ঘরো তো এগু থইতায় পারতায় নায় আস্তা জীবন। না থইবায়? আইজ তুমিতাইন আছো, এখানো আছো, খাইলারায়। কাইল তুমার তানো হুরুতা মুরুতা বড় অইবা, আগলা অইবায়। তখন বইনগুরে আনি কানো থইতায়? কানো খাইতো, কিতা খাইতো বইনগে? বইনে বাদে নিজর পেট বাঁচাইতে গিয়া মানষর বাড়ি কাম করিয়া খাইতে লাগবো। আর এখন তাইর যে ঘরো বিয়া অইছে, জামাই লেংড়া অউক আর যেছাতা অউক, তাই মানষর বাড়ি কাম করিয়া খাওয়া লাগতো নায়। জামাইয়ে লেংড়াইয়াউ বালা 2 টেকা রুজু করিয়া আনিয়া বউর মুখো ভাত দুগু দিবো। অতার লাগি হুরুতা মুরুতা ফুড়িন বাগদিন ইতারে লইয়া অহংকার করা ঠিক নায়। ইতা বিয়া দিয়া আনলে, ইতারে ছাড়াইয়া আনার চিন্তা করা ঠিক নায়। জামাইর বাড়ি থুড়া অঘটন এখান ঘটছে, দরবার এখান লাগছে, তুমি গেলায় গিয়া বাই দৌড় মারি বইন লইয়া আইতাম, ইতা করা ঠিক নায়। বইনগু আনবায়, বইনগুর জীবন নষ্ট করবায় তুমি। বরং তুমার করা অখান উচিত যে বইনগুরে বুঝাইতায়, বুলে থুড়া অ্যাডজাস্ট করিলাও, থুড়া সুন্দর অইয়া মিলিমিশি খাইলাও। আইজ বাদে কাইল ই তুমার বইন যেগু দিছো ই বাড়ি, ই বইন এগু ই বাড়িত মুরব্বি অইযিবো, ফুন্না মানুষ অইযিবো, তখন তাইর বাড়ি হখান বুঝ পাইবো। তখন আর তুমার বাপর বাড়ি বুঝ পাইতো নায়। এখন আমরার মা চাচি আছইন, ইতা বাপর বাড়ি গিয়ালে কত সময় বাড়িত ঘুরিয়া আইতা অউ চিন্তা করইন, বুঝছো নি? অতার লাগি যেখান অইবার অইগেছে, কপালর উপরে ছাড়ি দেও আর সবর করো। হায় রে হায়, আমি লেংড়া বেটা, তুমার বইনরে বিয়ার মাত দেবার কারণে তুমি রাস্তাত আমারে যা অপমানিত করলায় আর কলারো ধরি টানাটুনি করলায়। হিদিন আমি কিচ্ছু মাতিছি না, মনো বড় কষ্ট পাইলাম। এদিন আমি আমার আল্লারে কইছলাম, "আল্লা, লেংড়া করি দুনিয়াত দেওয়ার কারণে মানষে বড় এলামি কররা, বড় কষ্ট দিতরা।" অউ এদিন নিশ্চয় আমার আল্লারও খারাপ লাগছে তুমার ই ব্যবহারর কারণে, যার কারণে আজকে দেখো আপনার বইন এক লেংড়া বেটার ঘরো। হয়তো ই লেংড়া বেটা আমি নায়, অইন্য কেউ। অতার লাগি রেবো ভাই, আল্লার সৃষ্টি লইয়া টিটকারি করিও না। আল্লার যারে যেলা পছন্দ, এরে অলা বানাইছইন। তুমি তুমার জাগা থাকি শুকরিয়া আদায় করো, আমি আমার জাগা থাকি শুকরিয়া আদায় করিয়ার আল্লার গেছে। কিওরলাগি অনেক মানুষ আছে আটতো পারের না, আমি তো আটতাম পারিয়ার, অখানর উপরে আল্লার গেছে শুকরিয়া। ঠিক আছে রে বা, আমার একটা ভুল অইগেছে, তুমি ইতাত মন ধরিও না, আল্লার ওয়াস্তে আমারে মাফ করি দিও। যাও, ইতা মন ধরিও না, বুঝছো নি? আর তুমি তো আর ছাড়াইয়া আনার চিন্তা করিও না, যেখান অইগেছে রে বা, কপালর উপরে ছাড়ি দেও। আল্লাহ, আল্লাহ, যাও, বাড়িত যাও। তে চলো ভাইসাব। বুঝাইও তুমার বইনরে।